ប្រមុខរដ្ឋយូអិនភ័យបាសាក់ក្រោយពេលរុស្ស៊ីបាញ់គ្រាប់មីស៊ីលចំនួន2គ្រាប់ឬសន្ធឹកក្នុងអំឡុងពេលទស្សនកិច្ចនៅទីក្រុងគៀវរុស្ស៊ីបានបាញ់ប្លង់មីស៊ីលចំនួន2គ្រាប់ចូលទៅក្នុងរដ្ឋធានីគៀវកំឡុងពេលដំណើរទស្សនកិច្ចចូលទៅកាន់ប្រទេសអ៊ុយក្រែនដើម្បីជួយជម្លៀសជនស៊ីវិលរាប់ម៉ឺននាក់ដែលជាប់គាំងនៅក្នុងស្ថានភាពដ៏គ្រោះថ្នាក់របស់អគ្គលេខាធិការអង្គការសហប្រជាជាតិគឺលោក
nâng mùi cổ tiết bàn thịa trong cần đà á kia xa nâng mùi cần lái đầy miên cầm phú mà phây bàm tròn. Đôi bàn đà ai mà nuôi chỉ trả nẹ bàn sạp nâng rô bô chỉ trả nẹ tiếp hồn. Xôm dù riêng tha nâng nông kịch xoắn thần nê chỉ mùi nâng vật thiên nê thập ở đây Ukraine, lúc Antonio chân thể rết bàn xâm đánh cá bùi bà rõm chùm phú chân rông cổ chìa bề xác nâng nông tì cổng Maripu. Miên mà nuôi chỉ trả nâng cầm phong tài miên rông cá vi bà hà chạy xa đáy nâng nông rông chạy đại thai Asian Style nâng miên chôn xì vơ rộp rồi nê. បូករួមជាមួយនឹងកូម៉ាកំពុងតែជាប់នៅក្នុងរោងចក្រដៃថែបនោះដែរជាមូលដ្ឋានចុងក្រោយរបស់ក្រុមអ្នកតស៊ូរបស់អ៊ុយក្រែនក្នុងទីក្រុងកំពង់ផែយុទ្ធសាស្ត្រម៉ារីភូ